สัก 7 วัน 8 วันก็ปัดปากน้ำต้น ยอมเสียน้ำต้นแก่น เอาแก๋งฮังเลนั้นมาคั่วหก โอ้ มันลำ ใส่เครื่องพร้อม แต่มันจะมีส้มน้อยๆ เนี่ย บ่ฮู้สึกว่ามันส้ม เวลากิ๋นแล้วมันหอม ต้องจ้างคั่วเนอะ อันนี้ในสมัยก่อน อันนี้ก็ปะกิณกะก็แก๋งแค แก๋งโฮะ โฮะสมัยก่อนนะ แต่ก่อนนี้แก๋งโฮะใส่ผัก เดี๋ยวเขาเล่นซอยหมดอะ ก่อนเปิ้นใส่อย่างละเอียดนะ ตำเป๋นน้ำพริกก็ใส่จ่าวก้าหยังก้าเยียะหมด ก็มาปบปะต้านอีก ณ ตางสถานีวิทยุแห่งนี้เป๋นประจ๋ำ ในวันและเวลาเดียวกั๋นนี้อีก อย่างใดอย่างใดตุ๊เจ้าก็ต้องขออนุโมทนาขอบใจ๋ ต่อญาติต่อโยมต้านผู้ฟังตังหลาย ตี้ติดต๋ามฟังรายก๋านนี้มาด้วยดีตลอด ต่อไปเฮาปู๋จาพระรัตนตรัยเนาะ เอาพระแก้วเจ้าตังสามประก๋านเป๋นสรณะเป๋นตี้เปิ้งอันประเสริฐ ตั้งใจ๋ว่าเน่อ ญาติโยมเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงตุ๊กข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสก๋านพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ตุติยัมปิพุทธังสะระณังคัจฉามิ ตุติยัมปิธัมมังสะระณังคัจฉามิ ตุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติ ปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโตหัง ภะคินิ อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขโพชฌังคา สัตเต เต สัพพะทักขิณา มุนีนา สัมมัตถกขตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะเย เตจะตัง อภินันทิตวา โรคามุจจิงสุ ทังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เข สีเลนะ ทัญเยวะ ปัณณะเปตวานะ สะทะรัง สะโมทิตวาจะ อาพาธา ธัมมา วุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคะหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา สักกัตวา พุทธะรัตนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตวา ธัมมะรัตนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหูปัสสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตวา สังฆะรัตนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต โดยบทพุทธคุณ ธรรมคุณ สังฆคุณ อังคุลิมาล ตลอดจ๋นโพชฌังคปริตร บทสักกัตตั๋ว อันบทสวดอันวิเศษ โดยจิตอันตั้งมั่น เพื่อกำจัดซึ่งโรคภัยไข้เจ็บต่างๆ ฉะนั้นอาตมาภาพจึงขอตั้งจิตอธิษฐาน ญาติโยมต้านผู้ฟังตังหลาย ตึงญิงจายเฒ่าแก่ และตั๋วข้าพเจ้า แม่นว่าได้ตะลงโรคาพยาธิอันร้ายอันหนัก ในก๋ายนอกก๋าย ขอพุทธคุณ ธรรมคุณ สังฆคุณ บทสวดมนต์เหล่านี้ จงกำจัดยังโรคภัยไข้เจ็บอันป่วยหนักตังนอกตังใน หมอยุกหมอยาบ่หาย ก็ขอหื้อคุณแห่งพระพุทธ พระธรรม พระสงฆ์ ตลอดบทสวดมนต์สาธยายมนต์นี้ จงกำจัดยังโรคาพยาธิอันหนักหนาปาป้านตังในตังนอก หื้ออันตรธาน สัวหาย หื้อมีสุขภาพก๋ายใจ๋และแข็งแรง แม่นว่าเดินตางไปเหนือใต้ตกออกไก๋และใก้ เดินตางไปก็หื้อมีชัยชนะ กลับมาก็มีโจค มีชัย มีสติและปัญญา บ่ตั้งตั๋วต๋นอยู่ในความประมาท หื้อจ๋ำเริญด้วยกิจก๋านงานหน้าตี้ยิ่งๆ ขึ้นไป อายุ วัณโณ สุขัง พลัง กรมอุตุได้ประกาศบอกตักเตือน ว่าระยะนี้ฟ้าฝนนั้นยังมีอยู่เน่อ นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบัน 24 ชั่วโมง นับว่าเป๋นบุญเป๋นโจคดีของหมู่เฮา อยู่รอดมาอีก 1 วัน 24 ชั่วโมง ตะวานี้ญาติโยม เวลาประมาณ 11 โมงป๋าย เดินทางจะกลับวัด ฝนลงมิดมอดมิดมอด ตกเมื่อคืนมันก็ลงมากำ กำเดียวก็หายแซบหายซอย ตะวานี้ฉันเจ๊าแล้ว ประมาณ 8 โมงป๋ายหน้อยก็ออกจากวัดจากวา ไปตี้สถานีวิทยุคลื่นพุทธศาสนา FM 96 ณ ตี้อาคารสุเทพสุพรหมคุรุสภา ใก้กับหอพญามังราย เปิ้นจัดก๋านจัดงานตอดผ้าป่า นัดปบปะพนักจัดรายก๋านวิทยุ และแฟนๆ FC อาตมาก็ได้พัดลมไปร่วมอีกสองตั๋ว แล้วก็กระติกน้ำร้อนนึ่งชิ้น นอกนั้นก็ได้องค์ผ้าป่าโดยเฉพาะตั๋วเอง อยู่ประมาณ 5,000 กองบุญ ไปร่วมเป๋นกองทุนของมูลนิธิ เพื่อเอาไว้เกี่ยวกับตางสถานีวิทยุ เครื่องมันลุมันเสีย ก้าใจ๊ก้านั้นก้านี้กั๋น ตะวานี้ไปปะญาติโยมหลายอำเภอ หลายต้านหลายคน ส่วนมากก็เป๋นเตวดาเฮาเฮ้ย เตวบุตร ปอมีหลาย ตะวามีประมาณเกือบ 200 ญาติโยมตี้ไปกั๋นอั้นเกือบ 200 ไปปบไปปะญาติโยมก็ดีอกดีใจ๋ ปะอดีตกำนันเจริญ วัดจ้างคำน้อยโตย เป๋นโฆษก เป๋นพิธีกร ปะปี้หนาน วัลลภ นามวงศ์พรหม ผู้อำนวยการสถานีวิทยุ เดินเข้าไปนั้น ครูบาฟุก วัดยางกวง ก่ำลังได้อธิบายเรื่องธรรมนาวาวัง อธิบายเรื่องอริยสัจสี่ นะ แก่ญาติแก่โยมต้านตังหลายได้ฮับฟังกั๋น ตะวานี้ไปตานเรียบร้อย ฮับปอนเรียบร้อย ก็ลาปิ๊กลากลับ เมื่อออกมาจะเถิงประตู๋ เหลียวซ้ายไปไม่ออก เปิ้นนึ่งอันนั้นมันเกี่ยวเนาะ ใส่ควักเนาะ ใส่ควัก เหลียวไป โยมเมตต๋าขอสักควักลอ โยมก็ดีอกดีใจ๋ตี้หันตุ๊เจ้าขอ ตุ๊ตั๋วนี้ซอกขอก็เอามานั่งฉันในวัด ในรถ ขอโต้ษกับญาติกับโยม แล้วก็กลับมาเถิงวัดเถิงวา ฉันเบญเรียบร้อยก็ปิ๊กไปในงานทำบุญ 100 วัน ตานไปหาต้านพระครูวัดละโว้ อดีตเจ้าคณะตำบลหนองแก๋ว อดีตเจ้าอาวาส อายุก็ได้ 65 ตุ๊เจ้าเปิ้นนิมนต์ตะวา 30 กว่าต๋น อาตมาภาพก็ไปนั่งสวดนั่งเตสน์เตสนาธรรม อานิสงส์ตานหาคนต๋าย ปอนกั๋นเป๋นตี้เรียบร้อย วันตาหลวงวันตาน้อย กั๋นเดเลขาตำบลก็เอารูปศพของต้านพระครูมาเปี้ย หันแล้วดีอกดีใจ๋กว่า ได้ 100 วัน ผิวพรรณวรรณะหน้าต๋ายังดีอยู่ บ่เสียสักอย่าง แล้วก็ยิ้มเน่อ มืนต๋า เมื่อต๋ายนั้นต๋าหลับนะ ผ่อมืนต๋า แล้วก็ยี่เขี้ยวใส่หน้อย ยิ้ม เฮาก็ถ่ายฮูป เอาฮูปมาเปี้ยว่า หนอมเอ้ย ไปสู่ตางดี บ่ต้องห่วงต้องหาหยังเน่อ อี้นะก็บอกมันเนี่ย มันอมยิ้มนะ มันอมยิ้มนะ เนี่ย ญาติโยมก็เอาไปเป๋นข้อคิดว่า คนเฮาตี้สุดแห่งตี้สุดก็มอกเอี้ยเนาะ ว่าตุ๊ บ่ว่าพระ บ่ว่ากระงัดจาวบ้าน ว่าญิงว่าจาย จะอยู่ในสถานะใดก็เป๋นอย่างอี้จุผู้จุคน เรียบร้อยแล้วก็กลับมาวัดมาวา ก็เป๋นว่าพักผ่อนมาจ๋นเถิงบัดนี้ ญาติโยมต้านผู้ฟังตังหลาย วันตี้ 18 เน่อ เฮาจะปะกั๋นตี้วัดต้นแงะ ต๋ำบลตูป่า อำเภอเมือง จังหวัดละปูน ใผจะฮ่วมฟังเตสน์ฟังธรรมก็ไปกั๋นเน่อ เวลาประมาณ 8 โมงเมื่อคืนนะ ตี้วัดประตูป่า ชีวิตเกิดมาเป๋นคนตังชาติ จะหื้อเสียชาติเกิดเน่อ ญาติโยมป้อออกแม่ออก อยู่หื้ออยู่ด้วยศีล อยู่ด้วยธรรมนะ ธรรมะข้อไหนข้อใด สิ่งใดก็ดี ตี้เฮาฟังแล้ว อ่านแล้ว นำไปประพฤติปฏิบัติ มันจะมีแต่ความวุฒิจ๋ำเริญ ก็หื้อเอาธรรมะเหล่านั้นนะ ไปเป๋นข้อวัตรปฏิบัติ แต่มันก็มีอย่างนะ ต้องระมัดระวังเกี่ยวกับก๋านคบเนี่ยนะ ถ้าไปคบบัณฑิต บัณฑิตนักปราชญ์ คบสัตบุรุษเนาะ ได้เสวนาธรรมกับสัตบุรุษต้านผู้ฮู้ คบคนตี้เปิ้นประพฤติปฏิบัติ แบบว่าด้วยก๋าย ด้วยวาจา ด้วยใจ๋ของเปิ้นนะ อันเป๋นผู้ตั้งอยู่ในศีลในธรรม ได้จื้อว่าเฮาจะได้ของดีกับต้านเหล่านี้ เพราะต้านเป๋นสัตบุรุษ ต้านมีความประพฤติอยู่ในศีลอยู่ในธรรม ปฏิบัติด้วยก๋ายก็ดี ด้วยวาจาก็ดี ด้วยใจ๋ต้านก็ดี ทีนี้ก๋านได้อยู่กับสัตบุรุษนั้น มันก็เป๋นก๋านตี้ได้ฟังธรรมไปในตั๋วตวย คือกำสั่งกำสอนของต้านตี้ต้านอู้ออกมาเนาะ เฮาก็ฟังด้วยเคารพ เหมือนอาตมาภาพได้นั่งสนทนาธรรมกับเจ้าพระคุณสมเด็จพระญาณสังวร สมเด็จพระสังฆราช วัดบวรนิเวศ กรุงเทพฯ ในสมัยก่อนนั้น อาตมาก็มีความสุข เพราะสมเด็จต้านถามว่า ต้านพระครูเกิดมาทำไม เฮาก็ได้สนทนา ฉะนั้นต้านตังหลาย เฮาได้ฟังธรรมะ ได้ข้อคิดจากบัณฑิตนักปราชญ์ จากผู้ฮู้ เมื่อเฮามีโอกาส เฮาก็ตั้งใจ๋ฟังด้วยความเคารพ แล้วก็ต้องเป๋นคนตี้มีสติสัมปชัญญะหื้อดี หมั่นตริตรอง ฮู้จักสิ่งตี้ดีหรือชั่วนะ อันไหนดี อันไหนบ่ดี อันเกิดจากก๋านกระทำ ตางก๋าย ตางวาจา ตางใจ๋ของเฮา เฮาก็มาแยกแยะหื้อมันออก บอกหื้อมันถูก ว่า เออ ก๋านกระทำตางก๋ายนี่มันชั่วลู่ บ่ดีลู่ ละเหีย อู้อะหยังมันบ่ดี มันเป๋นบาปเป๋นกรรมนี่ เป๋นวจีกรรมในตางบ่ดีนี่ ละทิ้งเหีย ใจ๋กึ๊ดก็ละโมบ ใจ๋กึ๊ดก็โกรธ ใจ๋กึ๊ดก็หลงในกามคุณ โล มันบ่ดี เฮาก็ละสิ่งเหล่านี้อะ คือเปิ้นว่าพยายามทำเป๋นอุบายแก้ไขไป เรียกว่าโยนิโสมนสิการ ฉะนั้นเมื่อเฮาได้ศึกษาธรรม ฟังธรรมจากบัณฑิต จากนักปราชญ์ จากต้านผู้ฮู้ จากคนนั้น จากคนนี้ เมื่อเฮาตรึกตรองดู พิจารณาดู ว่ามันเป๋นสิ่งตี้ดีแล้ว เฮาก็นำมาปฏิบัติ นำมาประพฤติปฏิบัติ ต๋ามพระธรรมตี้เฮาได้ยินได้ฟังมา นะ ตี้เฮาได้ยินได้ฟังมา แล้วเฮาก็ได้พิจารณาดูแล้วว่า เป๋นธรรมะตี้ดี เมื่อเฮานำมาปฏิบัติ ก็จะนำแต่ความสุขความเจริญฝ่ายเดียวเกิดขึ้นกับเฮา อันเนี้ยก็เป๋นธรรมะตี้เรียกว่าวุฒิ คือธรรมเป๋นเครื่องเจริญต่อเฮาตังหลาย สี่ข้อสี่อย่าง สรุปหื้อฟังสักหน้อยเนาะ ฉะนั้นก๋านประพฤติปฏิบัติตางก๋ายวาจ๋าใจ๋ ถ้าต้านผู้นั้นเป๋นคนดี มีศีล เปิ้นเรียกว่าสัตบุรุษ เมื่อฟังกำสอนของต้าน เฮาก็ตั้งใจ๋ฟังด้วยความเคารพ บ่ดูหมิ่น บ่เหยียดย่ำ บ่กล่าวหาต่างๆ นานา เป๋นสิ่งดี ฟังแล้วก็ตั้งใจ๋หื้อมีสติสัมปชัญญะ ปัญญาหมั่นตึกตรองพิจารณา ว่าธรรมะตี้เปิ้นแสดงมามันดีก็ว่าบ่ดี เฮาก็นำสิ่งดีมาเป๋นข้อปฏิบัติ ประพฤติปฏิบัติต๋ามสมควร เฮาก็จะได้เห็นได้สิ่งตี้ดีๆ เกิดขึ้นกับตั๋วเฮา เอาละ วันนี้ตุ๊เจ้าอู้จ๋ามาเป๋นเวลาปอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดี